ভাই সাহেব। ও তো ভাই সাহেব। কিতা অবস্থা আপনার? তাহাজ্জুদর নামাজ পড়িয়া ভাই সাহেব বার অইছলাম, 15-20 মাইল দৌড়ি লাইছি। আপনে 15-20 মাইল দৌড়ি লাইছইন? জি অয় ভাই সাহেব। হাছা কইরা নি ভাই সাহেব? জি অয়, হাছা কইরাম ভাই সাহেব। মাশাআল্লাহ ভাই সাহেব। আর কিতা অবস্থা? আছইন নি তো ভালা? ও তো ভাই সাহেব। আর কিতা অবস্থা? আপনে কখন বার অইছইন? আমি ভাই সাহেব, অউ বার অইলাম, অউ 10 মিনিট অইলো। ইয়া, এ কিতা কইন? আমি তো আরো দুই লগে 15-20 মাইল দৌড়মু। আপনে আরো 15-20 মাইল দৌড়বা? মাশাআল্লাহ ভাই সাহেব। এর বাদে কিতা করমু জানইন নি? তার বাদে? 5 লিটারি ড্রাম একটা রাখছি। 5 লিটারি ড্রামো এক টান দিয়া পানি খাইমু। 5 লিটারি ড্রামো আপনে এক টান দিয়া পানি খাইমু। পানিও খাইবা। এর বাদে আরো 200টা বুকডাউন দিমু ভাই সাহেব। 200টা। অখন শরীলর প্রতি একটু মনোযোগী অওয়া ভালা ভাই সাহেব, ডায়াবেটিস টায়াবেটিস আইবো তো, বুঝইন না নি? আপনে এক টানে 200টা বুকডাউন? জি, এক টানে 200টা দিলে, 200, 250, 300 দিলে কুন সময়। তা তো ভাই অবিশ্বাস্য লাগে আমার। অবিশ্বাস্য না ভাই, তা আপনে ট্রাই করইন ভাই, ট্রাই ইটা তো ভাই আপনে সালমান খানর বডিরে আপনে হার মানবা। জি ভাই সাহেব, তো ঠিক আছে, দেখাইবো, তাই কি অবস্থা? সকালে কার মুখ থাকি যে উঠছিলাম, কি বিলা মারিয়া গেল আমারে।